ตตา จะได้เป๋นองค์แสดงพระธรรมเตสนา กัณฑ์ผูกถ้วนสอง หิมพานต์ ปี๋ชวดแล้วฉลู ก็คืองัวใหญ่ ผู้ใดได้สดับรับฟังปู๋จาธรรมผูกนี้ เปิ้นว่ามีอานิสงส์นัก ท่านใดได้ปู๋จาธรรมผูกนี้ ย่อมได้ถึงสิ่งที่สมความปรารถนาทุกประก๋าน ครั้นเมื่อต๋ายไปแล้ว จะได้ไปเกิดยังสวรรค์สมบัติ ได้ไปเสวยสมบัติทิพย์ในเมืองสวรรค์ มีบริวารแวดล้อมนะครับ หลังจากหมดจากบุญจากสวรรค์ ก็จะได้ลงมาเกิดในโลกมนุษย์ เกิดในตระกูลกษัตริย์ ตระกูลพราหมณ์ มีบริวารมากมายสุขสบาย อันหาตี้สุดบ่ได้ เปิ้นว่าอานิสงส์ในก๋านฟังธรรม เพราะฉะนั้นป้อแม่ศรัทธา เอาต๋อนนี้คนใดตี้มาแล้วขึ้นมาฟังธรรม แล้วก็ข้างล่างมีข้าวต้ม มีอาหารเจ๊า ใผใค่กิ๋นข้าวเจ๊าก็เจิญข้างลุ่มได้นะครับ กัณฑ์ผูกถ้วนสาม ทานกัณฑ์ก็ดำเนินมาเถิงในภาคเจ๊า ขณะนี้เวลาประมาณ 8 นาฬิกา 20 นาที 25 นาทีโดยประมาณ ป้อแม่ศรัทธาสาธุชน สวัสดีครับ อ๋อ ได้ครับ สตรีมไหมเนาะ อ๋อ ครับผม ได้ ได้ครับ ได้ครับ วันนี้มีงานทอดกฐินวัดโลกโมลีตวยนะครับ เพราะฉะนั้นกราบประชาสัมพันธ์ป้อแม่ศรัทธาสาธุชนตี้อยู่ตางบ้านฟังคลื่น 104.50 เมกะเฮิรตซ์นะครับ หรือว่ายูทูบก็ได้ คลื่นวัดฝายหินก็ได้ หลายอย่างนะครับ อยู่ตางบ้าน แล้วก็วันนี้ขอขอบพระคุณคณะศรัทธาจากกรุงเทพนะครับ เรือนอุมาเทวี คุณเจี๊ยบ เป็นต้น พร้อมด้วยลูกศิษย์ลูกหาร่วมทำบุญกับวัดโลกโมลีเจียงใหม่นะครับ ก็ขอขอบพระคุณหลายสิบท่านร่วมบุญมา แล้วมีคณะศรัทธาจากกรุงเทพ คุณนกก็ดีนะครับ นางพญาเทเวลนะครับ คุณนก แล้วก็หลายๆ ท่านนะครับ ตี้ได้เอ่ยนามมา บ่ได้เอ่ยนามมา แล้วก็อีกหลายท่าน จ้างฟ้อนก็ดี หลายท่านเลยนะครับ ร่วมทำบุญทำกุศลมา ด้วยบุญและกุศล การฟังพระธรรมเตสนา ก็ขอเป็นอานิสงส์หื้อกับทุกๆ ท่านนะครับ ขณะนี้พระคุณเจ้า พระคุณเจ้ามาแล้วนะครับ บนธรรมาสน์ ลำดับนี้ไป กัณฑ์ผูกถ้วนสาม คนเกิดปี๋เสือ คนเกิดปี๋เสือเข้ามานั่งในเก้าอี้ได้เลยนะครับ เรียนเชิญครับ คนเกิดปี๋เสือมาจุดเทียนส่องธรรม เรียนเจิญเน่อ เรียนเจิญ คนเกิดปี๋เสือมีใผพ่อง คุณแม่ คุณแม่ตะกี้มาใหม่ เจิญครับคุณแม่ครับ ใส่ชุดนางฟ้าชุดสีเขียวเนี่ย คุณแม่เจิญครับ มาจุดเทียนส่องธรรมก่อน มาแตนศรัทธาจ้วยกั๋น เพราะบางท่านวันนี้ก่ำลังเดินทางมา ยังบ่ได้เดินทางมาพ่องนะครับ เรียนเจิญครับ คุณอะไร จุดนี้เลยครับผม อิสริยา เจิญครับ เจิญบนศาลาวิหารเลยครับ จุดเทียนส่องธรรม ป้อแม่ศรัทธาตี้อยู่บ้านเน่อ ขณะนี้ทานกัณฑ์เป๋นกัณฑ์ผูกถ้วนสามในภาคเจ๊า คนยังบ่ค่อยนักเตื้อ รอในภาคบ่าย ในภาคบ่ายนะครับ เดี๋ยวเราจะได้กิน เอาแม่วางเลยครับ วางปื๊นเลยครับ วางข้างล่าง เอาตั้ง แม่ยืนตั้ง ครับผม เอาจะได้สดับรับฟังพระธรรมเตสนากัณฑ์ผูกถ้วนสาม ทานกัณฑ์ อาจจะนี่ลั่นกอง จุมนุมเตพเตวาอารักษ์ สิ่งศักดิ์สิทธิ์ในหมื่นโลกธาตุ วัดโลกโมลี อาราธนาหื้อมาเป๋นประธานมณฑลพิธีกรรม ศรัทธาตี้ฟังคลื่น 104.50 เมกะเฮิรตซ์ก็ดี ก็ตั้งใจ๋นะครับ นบน้อมเอาคุณพระแก้วตังสามประก๋าน บัดนี้เจ้าหน้าตี้จุมนุมเตวดาฮักรักษาวัดโลกโมลี เสื้อวัดทุกต๋นทุกองค์มาเป๋นเก๊ามาเป๋นประธาน ณ บัดนี้ ตานัง กัณฑ์ฟังปันพันพันยิ่งหน่อเจ้าตานสิ่งเป๋นตาน คนไร้ลามถิ่นทวนน้ำต๋าย้อยติ่งใต้ คาถามีหลายบ่เศร้า นับว่าได้ 209 ปูนปาง บัดนี้ขอก้มกราบอาราธนานิมนต์พระมุนีต๋นวิเศษ ขึ้นนั่งธรรมาสน์แก้วแล้วเตสนาธรรม อนุกัมปิมัง อาราธนัง กะโร ฟังละ จงฟังละ ผู้ข้าก็ยอมือสา สา สารสาใสกล่าว ไหว้พระเตระตนะทะไลย แก้วเจ้าสิงห์สามองค์ อาจหื้อได้แล้วเสีย ยังความประสงค์ เปื้อเป๋นมิ่งมงคลสืบไปปายหน้า ขอหื้อขจัดปัดเป่าเสียยังเสนียดจังไร จวงเจ้า หื้อมนุษย์โลกลา ได้อยู่สุขจื้นใจ๋ บาน ขออัญเจิญเตวดาเจ้าจุตน ตน ไปบนหนอากาศกว้าง ไปใต้ร่างนั้นเถิง พระแม่เจ้าธรณี เตวดาฮักษา วัดโลกโมลีศาสนา ตัดตี้นี้จุตน นาบุญกำศรัทธาตังหลายจุ ตี้ได้ปากั๋นมานั่งฟังธรรมมหาจาติเวสสันดรจาดกในวันนี้ ขอหื้อมีใจ๋มีโจคเหมือนกั๋นกู้คนคน เฮาคนพะเลินนาลำ เป๋นบนกุศล หื้อมาบันดลเป๋นพรแก่กล้า มากำจัดสิ่งจั๊วจ๊า โมภัยมาร ออกจากตั๋วแห่งศรัทธา ยายน้อยทั่วห้องสันฐาน ฝูงหมู่ภัยมารอย่ามาเกิดใก้ หื้อต้านตังหลายได้หายหอนร้าย อยู่สุขสวัสดี อาตมามอนน้อย จักกล่าวถ้อยเปล่ง วจี เตเตสนาธรรมดวงดี กัณฑ์ทานกัณฑ์ใหญ่กว้าง หื้อต้านศรัทธาตังหลาย ได้สะสมเสพสร้าง ดังกำมักกำผา ถนา คือได้ความสุขตังโลกนี้และโลกหน้า คือว่าในเมืองคนและเมืองฟ้า ทะลาม มหา นิรปานแลเด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพสะเตเปงโกเตวิปุงกะตัสสะเมกังกะสาสะนัง อากาตังเกณโณโกกะโลติ อะหังคันตวาจะนิสสามิติ เตจะนะโยเกนะกันตวา เสริสะยานะกัปปะตะวาเลสิตา เตสังสาระปังสุตตัวกรุณา ปาริเทวังปาริเทวีติ ลำดับธรรมเตสนามา ในเมื่อกั๋นสันตราสองปี้น้องยังอยู่ในห้องจากกั๋นดังอั้น เบื้องบนนางราชผสดีเตวี จึงมีราชรำเปิงว่า ข้าวสารอันเสพเนื้อฮ้อนใจ๋ ได้มารอดเถิงเติงโลกโกสานีแล้ว จักเป๋นสันใด ควรกูก็ไปหา ก็หากจักฮู้จะแลว่าอั้นแล้ว นางแก้วก็ไปด้วยยานคำ อันกั๋งก๋างดีแต่ใส ไปยืนอยู่ใก้ประตู๋ห้องตี้นอน อันบวรศรีสวัสดี จื้นจ้อยได้ยินยัง ถ้อยเจียรจาแห่งอังคปุตตะจายจาย นางก็ร้องไห้ มากนักหนา ควรกระสอนกรุณามากนักกว่านั้นแล คันนางพญาฮ้องไห้ดังนี้แล้ว ก็เล่าโลมลูกแก้วสายใจ๋ แล้วเข้าไปสู่เต้าบรมสัญชัย ต๋นเป๋นผัวแล้ว นางแก้วก็ฮ้องไห้กล่าวคาถาว่า มาทูนิวาปริตา เนอัมภาวะปาติตา จะมา เอวัง เหสติ เตระตา ปัมปาเจสิ อทุสกัง ดังนี้ว่า ข้าแด่มหาราชเจ้าหลวง ตั๋วแม่มีแลอันแก่ฟ้าว เห็นบ่ได้คนเข้าใก้เอากิ๋นง่ายสันใด อันนึ่งไม้ม่วงตนเป๋นลูกหาคนฮักษาบ่ได้ เตียนย่อมเป๋นสถานแก่คนสันใด บ้านเมืองแห่งมหาราชเจ้า จักเป๋นสถานแก่เต้าพญาตังหลายต่างประเทศ เหตุมหาราชเจ้า ขับลูกเต้าตนนี้ คันมหาราชเจ้า เฒ่าแก่ต้อยรีบป๊นหาลูกตน จักครอบครองบ่ได้ ก็จักสมเศร้าเหงาไหม้ในองค์ เป๋นดังราชหงส์มีปีกหาง ตังโกสมเศร้าอยู่เหนือเผือกตมนั้นแล มหาราชเจ้าขับลูกเต้าผู้หาโต้ษบ่ได้นี้ ฟังธรรมเจ้าสี่ปีมาสนสอเต้าตนป้อบ่ตันต่อเต้น พิจารณาขอพระราชาเป๋นเจ้า อย่าได้ขับลูกเต้าเฮานี้เต๊อะ พระญาศรีสัญชัยได้ยินดังอั้นจึงกล่าวว่า ดูกราราชพลสดีเต้าพระญา ตนได้ปฏิบัติบ่ชอบใจ๋เจ้าเมือง ขับหนีไปต๋ามจริต เฮาก็บ่รีดโบราณจักอนุขับต๋ามเจ้าเมือง มากล่าวจักขับลูกเต้าเฮาไป บ่ใจ้เกิดแต่ใจ๋กูตนป้อหกลาง หนอสายใจ๋กูหากเปียงอรไตย กะก้อยลูกน้อยน้อยหากเฮาแลนา นางราชพลสดีได้ยินกำอันนั้น ยินกระสดใจ๋อยู่บ่ได้ ก็ร้องร่ำไห้ไปมายันสาปุพเพตะจังคานิคานิการาวะปุพเพตะยายันตามนุยายันติสวา สุวาเชโกวาคามินสติ ดังนี้เป๋นเก๊า อันว่าหมู่โจรน้อยและตุงใจ๋ หยาดย้ายไปก่อนหน้า หมู่ไม้ยองอ่านคำรุ่งเรืองงาม เหมือนดังดอกกานิกามาวังเวทล้อม ย่อมยศเจ้าโลกุภัย บัดนี้โลกุจักได้ละหมู่โจรน้อยและตุงใจ๋เข้าป่าไม้ต๋นนึ่งต๋นเดียวดังฤๅนั้นจาโยธา หากอันมากมีศักดิ์โฉมโนมพานอันงาม เขาคร่องแรงอันเหลืองปานดังปีกแมงคอมคำ โยธาหารบาง ผ่องเขาแลแต่งเหมือนดังรัศมีพระอาทิตย์ออกมาเป๋นบริวารเวทล้อมไปก่อนหน้า และต๋ามหลังวันนี้ ลูกกูผู้นึ่งผู้เดียวจักเข้าสู่ดงเขียวป่าไม้ ดังฤๅจักได้นั้นจา ลูกกูเกยไปด้วยยั่วยานเสวิกายคำบ่พลาด เกยขี่ม้าลา หากจ๋อนไป บัดนี้ลูกกูจักได้เตียวต่อแผ่นแลนเหนือดิน ดังเลือได้นั้นจา อาตามหาสัตโต มื้อนั้นพระมหาสัตว์เจ้าตกวันลงเจ๊ากิ๋นงาย เจ้าก็ขนขวาย อาบองค์ทรงเกศเกล้าเข้าเครื่องเต้าพญาเสวยข้าวน้ำโภชนาหารอันมี รสหลายประก๋านต่างๆ มีหมู่คนอันมากหากแวดล้อมเป๋นบริวาร ก็ไปสู่กวนตาน เมื่อยามเจ๊าเปื้อจักหื้อข้าวของเป๋นตาน จึงปลงอาชญาอนัตบาต จึงโอกาสคาถาว่า วัตตานิวัตตกามานัง โสตานัง เทตะวารุณี โภชนัง โภชนาทินัง สมาเทวา ปะเวญจตา ดังนี้เป๋นเก๊า ดูกราอามาตย์ตังหลาย คะนิงได้มีใจ๋ใฝ่มาก ใค่ได้เสื้อผ้าและจิ๊นป๋าอาหาร ต้านจงดาตาน อย่าหื้อขาด อย่าได้เตและดา ยาจกตังหลาย จงหื้ออิ่มด้วยข้าวน้ำโภชนาอาหาร แล้วไปต๋ามเขาเต๊อะ เตสุ มะกะเกโนตาวะ ยาจาตังหลายอดบ่ได้ ก็ร้องไห้กิกเกลื้องไปมา ว่าในเมื่อมหาราชเจ้า ต๋นบุญแผ่หื้อจ๋ำเริญแก่เจ้าสีพี จักหนีเจียนจากไปบ่อยู่ ผู้ข้าตังหลาย หาตี้เปิ้งบ่ได้ เป๋นดังต้นไม้อันมีร่มกว้าง อันต้านหากต้านเสียนั้นแล โพนโต ดูราเจ้าเฮาตังหลาย ไม้ต้นมีลูกล้วนดอกบานงาม มีร่มกว้างฉายา เกิดมาในตี้ไกลหนตาง เป๋นตี้อาศัยแห่งคนตังหลาย ผู้ใดผู้นึ่งตัดต้นไม้นั้นเสีย มีสันใด เจ้าเมืองสีพีมีโกธะมาก คับเจ้าพระยาเวสสันตราช หื้อพลัดพรากจากเมืองไป ก็อุปมาดังอั้นแล เย วุฒา คนตังหลาย เฒ่าแก่ตังหนุ่มเนาและปานก๋าง ตังป้อหมอคับพี่และคหบดี ปอกาถ้วนหน้า สมณพราหมณ์ก็ปากั๋นร้องร่ำไห้ทั่วทิศาว่า ดูราเจ้าเฮาตังหลาย มวลมากกิริยา อันคับเจ้าพระยาเวสสันตรา หื้อพลัดพรากจากพระลา ด้วยกำเจ้าเมืองมาสนส่อแก่เต้าต๋นป้อลวดคับนี้ เป๋นอันบ่ดีบ่ชอบบ่ประกอบโดยธรรม ต้านหื้อต้านชา ต้านหื้อต้านจักมาและโลดปรากฏได้ และสิ่งและ 700 ตั๋ว จักหื้อตานญิง 700 นาง และแม่งัวนม 107 ตั๋ว เป๋นขนาดตังข้าทาสญิงจายตังหลาย และสิ่งมี 700 สัตตกรรม มหาตานอันนี้มี และมีเมื่อใดดังอั้น ในกาละเมื่อนั้น อัศจรรย์เกิดก้อง เป๋นต้นว่าแผ่นดินล่องและดอยค้าง เป๋นดังจักพังไป ควรเปิงสะเปิงกลัว หนังหัวปองก็เกิดมี โดยเตจาฤทธิแห่งบริจาคเจตนาแห่งพระมหาสัตว์เจ้า นั้นแล ตัสมิง ตานัง ตะตา มณี ในเมื่อมหาสัตว์เจ้าหื้อตานดังอั้น เจ้าเมืองตังหลายก็กล่าวว่า ข้าแต่เจ้ากูเจ้าเมืองตังหลาย ขับเจ้าหนีเหตุอันเจ้ากูหื้อตานดัง หรือเจ้ามาหื้อตานยิ่งกว่าเก่าเหล่านั้นจา คนตังหลายฝูงฮับเอาตานแล้ว จึงจากั๋นว่า พญาเวสสันตรเจ้าแห่งเฮา กระตำหื้อเฮาหาตี้เปิ้งบ่ได้ จักเข้าไปสู่ป่าไม้ดงไพร เฮาจะเข้าไปใก้ เซิ่งปุคคละผู้ใดนั้นจา ว่าอั้นแล้วเขาก็ฮ้องไห้กิ้งเกลือกไปมา เป๋นดังคนอันต้านตัดองคาเสียแล้วนั้นแล ในกาละนั้นเตวดาตังหลายก็ไปบอกกล่าวแก่ท้าวพญาตังหลายในสกลจุมปูทวีปว่า พญาเวสสันตรเจ้าต๋นเป๋นใหญ่ จักปลดไปหื้อเป๋นตานแล้ว ท้าวต๋นแก้วก็จักไปสู่ป่าไม้หิมพานต์ ว่าอั้นเหตุนั้น ท้าวพญาตังหลายมวลมากก็มาฮับเอาตานจากเจ้าเวสสันตรบุญเรือง แล้วก็กำไปสู่บ้านเมืองแห่งต๋น โดยเหตุเตวดาบันดลนั้นแล พระมหาสัตว์เจ้า หื้อตานวันนั้น ก็เป๋นก๋านอันค่ำตะวันตกต่ำลับโดยไป เจ้าก็ไปสู่ปราสาทราชมณเฑียรแห่งต๋นแล้ว ต๋นแก้วจึงรำเปิง ว่ากูจักไปไหว้สาสั่งอำลายังป้อแม่เป๋นเจ้า โดยราชรถอันประดับดี ส่วนนางราชมาทีก็คะนิงใจ๋ว่า กูจักไปต๋ามพระเวสสันตรราช จึงจักขอโอกาสไปดี นางเตวีก็ไปกับด้วยพระมหาสัตว์เจ้านั้นแล ส่วนพระมหาสัตว์เจ้าก็เข้าไปไหว้ยังพระราชบิดา บอกกาลิยาอันจักไป ว่านั้นแล ตาโต เวสสันตโร เมื่อนั้นท้าวเวสสันดรหื้อตานราชรถแล้ว ก็หื้อนางแก้วราชามาตี้กับตังสองเสีย โลหะก็หื้อก้อยขาดลงดินเต้าพระญาติตังหลาย ป้อแม่ลูกก็เอาก๋านไต่ตางไป พระมหาสัตว์เจ้าจึงจากับด้วย เจ้าราชกัญญาว่า เจ้าจงเอากั๋นหาผู้น้องยังป่องว่ายังแควนเบา ส่วนตั๋วเฮาจักเอาจารีต๋นปี้อันยังแควนนา พระมหาสัตว์เจ้าตังสองจากั๋นสันนี้แล้วก็ปากั๋น อุ้มเอาลูกแก้วตังสองไปวันนั้นแล ตามาตัง ปะกาเสนโต สัตตา อาราชา กุมารัง อาทายะ ราชปุตเต จะ ทาริกัง สมโมทะมานา ปะกามุง อัญญามัญญัง ปิยัง วะตุง ภิกขะเว ดูราภิกขุตังหลาย ราชมาตีก็อุ้มเอานางกัณหาจีอันนาจา ด้วยกำจมจื้นยินดี ใจ๋ก็เข้าไปป่าไม้หิมพานต์ด้วยประก๋านดังกล่าวมานี้ ก็มีวันนั้นแล พุทโธ เม นาโถ ขอเอาพระพุทโธเป๋นตี้ตั้ง กำตั้งพระธรรมพระสังฆเจ้านั้น เป๋นสรณะก่อนสิ่งนั้นนา อันจักหื้อแล้วสมปรารถนา แห่งมูลศรัทธาตังหลายใหญ่น้อย บัดนี้ก๋านเตสน์เตสนาธรรม ก๋านทานก๋านก็เสร็จเรียบร้อย อาตมาหม่อนน้อยจักขอปันจงใจ๊งาม แห่งมูลศรัทธาตังหลาย หื้อต้านตังหลาย ได้มีโจคหลั่งไหลหลาย โจคเป๋นเดือนวันยาม จงหลั่งไหลเข้า มั่งมนตูนนาเต้า เหมือนกั๋นกู้คน คน อานิสงส์ธรรมนี้ จงเป๋นพละกุศล จงมาบันดลเป๋นพรแก่กล้า หื้อกู้คนนั้นเล่า อยู่จื้นตี้ข้า อานิสงส์ธรรมนี้ จงจ้อยฮักษา ศรัทธากู้ไว้ยา หื้อเจริญดีบ่น้อย อย่าได้กล้ากลานกลอย จื้นนาใจ๋บานแลนา ตานา กันตัง นิทธิตัง กิริยาสังวัณณา ยังตานา กันปาริเจต อันประดับประดาโดย คาถาว่าได้ 209 คาถา นิทธิตา ก็แล้วเต้านี้ก่อนแล สาธุ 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 กัณฑ์ถูกถ้วนสาม ทานกัณฑ์ พระสุทธิชาติ อาจินนธัมโม เมตตาแสดงธรรมทานกัณฑ์ คนตี้เกิดปี๋เสือปี๋ขาน 209 พระคาถา บัดนี้ปอละมวลเรียบร้อย ศรัทธาสาธุชนตี้อยู่ตางบ้าน อยู่กรุงเทพฯ อยู่กรุงเทพฯ ก็ดี อยู่ตางบ้านตางอำเภอ ฟังคลื่น 104.50 เมกะเฮิรตซ์ และนบน้อมฮ่วมกิ๋นฮ่วมตานสืบสานประเพณีตั้งธรรมหลวง ณ วัดโลกโมลีเดชเมืองเจียงใหม่ บัดนี้จะได้นบเข้าเกณฑ์ถวายปู๋จากัณฑ์เทศน์คนเกิดปี๋ขาน ในนามคณะกรรมการ ขอนบน้อมกราบอาราธนานิมนต์ท่านพระครูสิริเจติยานุกูล เลขานุการรองเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุดอยสุเทพ ท่านก็เกิดปี๋ขาน คือปี๋เสือ จะได้นบเข้าเกณฑ์ นบน้อมถวายบูชากัณฑ์เทศน์ เอาศรัทธาท่านใดที่จะร่วมบูชาในกัณฑ์เทศน์กัณฑ์นี้ กัณฑ์ปี๋ขาน ขานคือเสือ เป๋นสัตว์ใหญ่ เป๋นสัตว์ตี้น่าเกรงขาม มียศ มีบรรดาศักดิ์ เพราะฉะนั้นใผบูชากัณฑ์นี้ เปิ้นว่ามีอานิสงส์นักนะครับ จะเป๋นเจ้าคน เป๋นนายคน โดยเฉพาะปี๋นี้ 2564 เปิ้นทำนายไว้ว่าจะได้เป๋นใหญ่สืบไป โดยเฉพาะข้าราชการทำงานนะครับ จะมีหน้าที่ต๋ำแหน่งเลื่อนยศ เลื่อนต๋ำแหน่ง เปิ้นทำนายไว้ต๋ามพระกระเตินธรรมพระเจ้านะครับ พระเจ้าสิบชาติ พอดีเปิ้นทำนายไว้ ต๋อนนี้กราบอาราธนานิมนต์ท่านพระครูสิริเจติยานุกูลเข้าประเคนกัณฑ์เทศน์ นิมนต์ครับ ศรัทธาให้หอมใส่ขันนี้ได้ครับผม ใส่ขันนี้ปี้ ใส่ขันนี้ ใส่ขันนี้ แล้วเดี๋ยวท่านพระครูจะได้ยกเกณฑ์ท่านเดียว ครับ ปี๋เสือครับ ปี๋เสือ หรือว่าปี๋ขาน อ๋อ ไม่เอา ขานนี่ขาน ปี๋วัวไปแล้วลูก ปี๋หมาป่านะ ไป ใส่ขาน กัณฑ์ตี้สาม ปี๋ขานนะครับ ทานกัณฑ์ปี๋ขาน ยกเข้าไปเลยครับปี้ ยกเลย ยกนะ ใส่ได้นะครับ บูชาได้เน้อ เอามาตี้หลัง เอามาตี้หลังก็ใส่ได้ เอายกมา ยกมา จ้วยกั๋น จ้วยกั๋น ยกประเคน อธิษฐาน ศรัทธาตี้อยู่ตางบ้านก็อธิษฐานนะครับ ศรัทธาตี้อยู่กรุงเทพฯ โดยเฉพาะเรือนแม่อุมาเทวีนะครับ อยู่กรุงเทพฯ หลายๆ ท่านฝากพระตัง ฝากจตุปัจจัยมาก็ตั้งใจ๋นะครับ หลัดนี้ไปรับน้ำหยาดอนุโมทนา พระคุณเจ้าจะได้อนุโมทนา แล้วก็หยาดน้ำหมายตานสืบไป นิมนต์ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง สุทธิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ในนามคณะกรรมการก็ขอขอบคุณพระคุณเจ้าเมตตาแสดงธรรมบรมวลเรียบร้อย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยัง กะตัง ปุญญัง สามินา อนุโมทิตัมพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ทานกัณฑ์กัณฑ์ถ้วนสาม เปิ้นว่าท่านใดฟังธรรมอานิสงส์ในกัณฑ์นี้ ปู๋จาธรรมบทนี้ ผู้นั้นเป๋นผู้ที่มีความบริบูรณ์ด้วยแก้วแหวนเงินคำ ทาสีตาสา จ๊างม้างัวควาย เมื่อต๋ายไปแล้วจะได้ไปเกิดในสวรรค์ อันมีนางฟ้าเทพยดาอัปสรแวดล้อมด้วยบริวาร เสวยสุขในปราสาทแก้ววิมานคำ เพราะฉะนั้นคนที่เกิดทานกัณฑ์ตั้งใจ๋ตะกี้เรียบร้อย กัณฑ์ผูกถ้วนสาม หลังจากนี้ไปคนเกิดปีเถาะ ปีเถาะ วรรณประเวศ พระใบฎีกา วรัญญู วัดสันป่าเหียงนะครับ มาหรือยังครับ เอามาแล้วเกล้ากระผมในนามคณะกรรมการขอนอบน้อมกราบอาราธนานิมนต์นะครับ นิมนต์ขึ้นธรรมาสน์แก้วเลย ศรัทธาตี้ปีเถาะ มีเกิด คนไหนเกิดปีเถาะ คนไหนเกิดปี๋กระต่าย เจิญครับ คนเกิดปี๋กระต่าย คนเกิดปี๋เถาะ ปี๋กระต่าย ต๋อนนี้ลำดับลำดาพิธีการจะไปไวหน้อยนะครับ เดี๋ยวสักกำมีเวลาจะเล่าความเป๋นมากับเกี่ยวกับการแสดงธรรมนะครับ มหาเวสสันดรชาดกเปิ้นมีอานิสงส์อย่างใด มีมาอย่างไร เดี๋ยวสักครู่จะได้อธิบาย อธิบายหื้อฟัง คนเกิดปี๋เถาะด้านหลังมีไหมขอรับ ถ้ามีแล้วขึ้นมาด้านหน้าเลย จะได้มาจุดเทียน คนเกิดปี๋เถาะ แม่เกิดปี๋เถาะก็เจิญนะครับ ปี๋หยังครับ ปี๋เกิดกา เอาเข้ามานี่ก่อน เอาครับผม ต๋อนนี้เฮาปิดแมสเนาะ มันอู้กั๋น จะหื้อฮู้เรื่องเนาะ อุ๊บอุ๊บแอบแอบ อุ๊บอุ๊บแอบแอบ ขออนุญาตเต๊อะ เปิดแมสอู้เหียกำ อู้บ่ค่อยฮู้เรื่อง สุมาเต๊อะ จะได้ฟังชัด ช่วงนี้โควิด เจ้าหน้าตี้เปิ้นเกิ่งไว้ตี้ประตู๋วัดละ เข้าบ่ได้ เปิ้นเอาซุ้มไปตั้งหั้นละนะครับ บ่มีละในโควิด วันนี้สืบจะต๋า เดี๋ยวสักกำจะสืบจะต๋าเสร็จ ปัดเคราะห์ ปัดโศก ปัดโรค ปัดภัย พิธีกรรมสืบโหราจะต๋า นิมนต์พระคุณเจ้ามาหรือยัง ถ้าบ่มาเตื้อ มาแล้วก็ขอนิมนต์บนศาลา บนธรรมาสน์เลย ศรัทธา วันนี้เราเป๋นวันมงคลจริงๆ นะครับ สามบุญท่าน ครับ เทศน์มหาชาติหนึ่ง โดยปกติเทศน์มหาชาตินี่ก็ใช้เวลาเยอะทั้งวัน 13 กัณฑ์ ศรัทธากึ๊ดผ่อละกัณฑ์ละชั่วโมง 13 ชั่วโมงเป๋นอย่างน้อย แต่วันนี้มีเรื่องมาแทรกอีกสองเรื่องใหญ่ๆ นึ่ง สืบจะต๋า มีเศรษฐีมหาเศรษฐีเปิ้นมาสืบจะต๋า ป้อเศรษฐีแม่เศรษฐีทุกท่านเป๋นเศรษฐีหมด เปิ้นว่าคนเราเศรษฐี เรานับไม่ได้ ใครเป๋นเศรษฐีมากน้อยเรานับไม่ได้ 1 บาทก็เป๋นเศรษฐีได้ ถ้าเราภูมิใจ๋ คนบางคนเปิ้นมามี 100 ล้าน เปิ้นยังว่าบ่ใจ้เศรษฐี แต่บางคนมี 10 บาทก็เป๋นเศรษฐีแล้ว บางคนกึ๊ดอั้น เพราะฉะนั้นเราภูมิใจ๋เราเป๋นเศรษฐี นึ่ง นะครับ วันนี้เรื่องตี้สอง เราสืบจะต๋า เรื่องตี้สาม ทอดผ้ากฐิน สำหรับด้านวันนี้เราตั้งผ้ากฐิน คุณแม่แต่งชุดมางาม แต่เจ๊ามาหันเหมือนเตวดาลงจากฟ้ามา เดินขึ้นวิหาร มีใจ๋พร้อมลูกเต้าหลานเหลนมาตอดผ้ากฐิน ผ้ากฐิน ถ้ามาบอกนะครับ จะได้ยุติก๋านอู้สักกำ ต๋อนนี้มีเวลาก็ขออู้เหียน้อยนึ่งก่อน ผ้ากฐินปี๋นึ่งมีแค่ 1 เดือน หนึ่งวัดรับได้หนึ่งกอง หนึ่งวัดรับพระรับได้รูปเดียว เพราะฉะนั้น 111 แล้ววันนี้วันตี้เต้าใด วันนี้วันตี้ 19 วันตี้เฉยๆ ย้ำ 2564 แล้ววันนี้เป๋นวันประวัติศาสตร์ ประวัติศาสตร์อย่างใดศรัทธาฟัง วันนี้วันตี้ 19 พฤศจิกายน 2564 ปี๋หน้า 19 พฤศจิกายน 2565 เพราะฉะนั้นมีวันเดียวคือวันประวัติศาสตร์ ปี๋หน้าบ่มีแล้วลอ 64 อะ มันมี 65 แม่นก่อ อู้แต๊ก่อนะ เพราะฉะนั้นก๋านทอดกฐินคุณแม่จะเป๋นวันประวัติศาสตร์ตี้จารึกไว้ วัดโลกโมลี และยิ่งสำคัญไปกว่านั้น วัดโลกโมลีเป๋นวัดประวัติศาสตร์จริงๆ เจ้าเมืองเจียงใหม่มาสร้าง เราภูมิใจ๋ได้เลย ผมเกยถามพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสพระปฐมธาตุดอยสุเทพ รองเจ้าคณะภาค 7 พระเดชพระคุณหลวงพ่อ ถามพระเดชพระคุณหลวงพ่อ บอกครับ หลวงพ่อแป๋งวัดนัก ปัจจุบันก็ 10 กว่าวัด 16 17 18 วัด แต่ละวัดใช้จตุปัจจัยเยอะ หลวงพ่อจะเอาสตางค์ตี้ไหนมาแป๋ง หลวงพ่อปรารภไว้ว่า อาจ๋ารย์ ผ่อไปเต๊อะเน่อ วัดไหนศรัทธาเคยอุปถัมภ์เมื่อครั้นโบราณก็ดี เคยสร้างก็ดี ถึงเวลาจะกลับมาเอง แปลกก่อ วัดโลกโมลีแต่ก่อนไม่มีหยังสักวิหาร มีก็เจดีย์องค์ใหญ่องค์เดียว แล้วเดี๋ยวจะเล่าประวัติเรื่องวัดโลกโมลี เจดีย์องค์นี้มีความสำคัญอย่างไรกับเมืองเชียงใหม่นะครับ จริงก่อแม่ ปี๋นี้แม่มาเป๋นเจ้าภาพ ปี๋ก่อนก็มี วัดโลกโมลีฟื้นมา 2544 ปี๋นี้ก็เหยียบๆ 20 ปี๋ แม่นก่อครับ บางคนบ่เกยเข้าวัด กล้าเข้าวัดวันเนี้ย เพราะฉะนั้นเราถึงเวลาเราจะกลับมาเอง เนี่ย เปิ้นว่าตี้ไหนเราเคยสร้างอยู่ตรงไหน ทำบุญตี้ไหน ถึงเวลาจะกลับมานะครับ และยิ่งสำคัญไปกว่านั้น วัดโลกโมลีเป๋นวัดพระมหากษัตราธิราชสร้าง โดยพระเมืองเกตเกล้า แล้วตี้นี่มีความสำคัญตั้งแต่ครั้นเริ่มต้นๆ สร้างวัดพระธาตุดอยสุเทพ ตรงนี้เป๋นตี้พักสงฆ์สมัยนั้น อัญเชิญพระบรมสารีริกธาตุเข้าสู่วัดโลกโมลี ตี้เนี้ย แถวเนี้ยเป๋นตี้พักสงฆ์ไปหมดเลย เพราะประชาชน พระสงฆ์มาจากทั่วสารทิศเยอะนะครับ 1916 สร้างพระธาตุดอยสุเทพนะครับ หลังจากนั้นต่อมาสมัยพระเมืองเกตเกล้าครองเมืองเชียงใหม่ครั้งที่สอง ประมาณปีพุทธศักราช 2070 หลังจากพระองค์ไปสร้างบูรณะพระบรมธาตุดอยสุเทพละ แต่ก่อนพระธาตุดอยสุเทพบ่ได้สูงบ่ได้ใหญ่ สูงแค่ 3 วา 2 ศอก มันปังลง พระเมืองเกตเกล้าครองเมืองครั้งที่หนึ่งก็ขึ้นไปแป๋งใหญ่ขึ้นปัจจุบันเนี่ย เป๋นองค์พระธาตุดอยสุเทพปัจจุบันนะครับ หลังจากนั้นพระราชโอรสขึ้นมาครองเมืองคือท้าวไซคำ ก็แป๋งศาลาลายรอบพระธาตุดอยสุเทพ พระเมืองเกตเกล้าขึ้นมาครองเมืองใหม่ครั้งที่สอง ราวปีพุทธศักราช 2000 ประมาณ 87 88 89 2070 มาแป๋งพระบรมธาตุวัดโลกโมลี หลังจากนั้นสิ้นพระชนม์ประมาณ 2080 87 88 นำพระศพมาปลงศพตี้วัดโลกโมลี แล้วก็ก่อเจดีย์กุด ก่อกู่ในวัดโลกโมลี สถานที่ตรงนี้ ลำดับต่อมาพระนางจิรประภามาครองเมืองเจียงใหม่ 2088 อุปัฏฐากวัดโลกโมลีแห่งนี้ ในหนังเรื่องสุริโยไทยไปดูได้นะครับ เนี่ย วัดโลกโมลีมีความสำคัญกับแห่งนี้ หลังจากนั้นนะครับ วัดโลกโมลีก็ล่มสลายไปตามกาลเวลา พ.ศ. 1984 2101 บุเรงนองยึดเมืองเจียงใหม่ เมืองอโยธยา รามเทพนครอยุธยาได้ ตกเป๋นเมืองขึ้นของต่างประเทศไป 200 กว่าปี๋ 2317 พระเจ้ากามิลัมมาฟื้นเอาเมืองเจียงใหม่ แต่วัดโลกโมลีบ่ได้ฟื้นเตื้อ รอลำดับ ลำดับ ลำดับ จนเถิงสมัยพระเจ้าแก้วนวรัตน์ มาฟื้นเอาวัดโลกโมลี ต่อมายุคสงครามโลกครั้งที่สองก็ล่มไปแหมเตื้อ 2544 พระเดชพระคุณหลวงพ่อมาฟื้นเอาวัดโลกโมลีขึ้นมานะครับ โดยเฉพาะที่ท่านนั่งทุก ที่ท่านนั่งอยู่บนนี้ เป๋นที่หล่อด้านล่าง สมัยก่อนยังมี ยังเสี้ยงเตื้อ องค์พระพุทธปฏิมาองค์นี้นามว่าพระพุทธสันติจิรบรมโลกนาถ หล่อพระเศียรอยู่ตรงเนี้ย เนี่ย ด้านล่างเนี้ยนะครับ แล้ววัดโลกโมลีใครจะไปกึ๊ด เคยเป๋นที่ประทับของสมเด็จพระสังฆราช นามว่าสมเด็จพระสังฆราชโมลี เคยอยู่ตี้เนี้ย เพราะฉะนั้นหลายอย่างเกิดที่นี่ สิ่งศักดิ์สิทธิ์เกิดที่นี่นะครับ เพราะฉะนั้นวันนี้คณะเจ้าภาพและศรัทธาทุกท่านเราภูมิใจได้เลย เรามาในสถานที่ศักดิ์สิทธิ์นะครับ บูรพมหากษัตริย์เคยมาประทับ สมเด็จพระสังฆราชเคยประทับ เราอาจจะเป็นข้าราชบริพารก็ว่าได้ เป็นขุนนางอำมาตย์ก็ว่าได้ เป็นนางสนองพระโอษฐ์ก็ว่าได้ เหมือนคุณแม่เนี่ย งามเหมือนนางสนองพระโอษฐ์ ดูแลพระพุทธเจ้าหลวงสมัยก่อน อุปมาอุปไมยว่าอั้นนะครับ เพราะฉะนั้นวันนี้นะครับ เรามางานสามงานใหญ่ๆ เทศน์มหาชาติ ตั้งธรรมหลวง เฉพาะงานเทศน์มหาชาติก็ถือว่าเป็นงานใหญ่แล้ว ท่านฟังตั้งแต่เจ๊า พระคุณเจ้ามาหรือยังครับ นะครับ อู้ไปตังใดลืมละ ตอนนี้ท่านพระครูปลัดธินวัฒน์ ญาณสิทธิวาทีมาละ อันนี้ก็เป็นพระนักเทศน์ธรรมาสน์ทอง ประจำประเทศไทย เสียงม่วน อย่าเบื่อฟังเทศน์เด้อ ใครจะเติมกั๋นเทศน์กั๋นธรรมได้ แล้วท่านพระครูปลัดก็แป๋งวัดนักนะครับ ไปแป๋งพระธาตุหลายๆ พระธาตุ เพราะฉะนั้นศรัทธาเฮาจ้วยกั๋น วันนี้เรางานใหญ่ เฉพาะเทศน์มหาชาติตะกี้อู้ไป มีคาถา 1,000 พระคาถา นักก่อ นักนะครับ มี 13 กัณฑ์นะครับ คาถานัก สอง ฟังเทศน์มหาชาติแล้วสืบจะต๋า วันนี้พระคุณเจ้าประมาณเก้ารูปเจริญพระพุทธมนต์ มีพระคาถาบทบทหนึ่ง ศรัทธาตั้งใจ๋ฟังเน่อ อเสวนาจะ พาลานัง ปัณฑิตานังจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง คาถามงคล 38 เพราะฉะนั้นมงคลเกิดขึ้นกับศรัทธา อันเนี้ยสืบจะต๋า ลำดับต่อมาทอดผ้ากฐิน ทอดผ้ากฐินก็ถือว่าเป็นหนึ่ง เพราะฉะนั้นสามงานคือหนึ่งหนึ่งหนึ่งหมดนะครับ สาธุ สาธุ เอามาแล้ว ศรัทธาเน่อ คนใด ครับ ศรัทธาทุกท่านครับ องค์พระธรรมเทศนาเดินทางมาแล้วนะครับ พระใบฎีกาวรัญญู วัดสันป่าเหียง วนประเวศ กัณฑ์ผูกถ้วนสี่ ปี๋เถาะ ลำดับนี้ไปเรียนเจิญคุณแม่ทัศนันท์ ศรีคำมากวิน ได้เป็นประธานจุดเทียนส่องธรรม ขอกราบเรียนเชิญครับ เรียนเชิญคุณแม่อีกครั้งหนึ่งครับ จุดเทียนส่องธรรมครับแม่ แม่เอาเทียนเล่มนี้จุดเทียนนี้นั้น แล้วก็จุดเทียนส่องธรรมเลยนะขอรับ ศรัทธาตี้เกิดปี๋เถาะอยู่ตี้บ้าน ก็ตั้งอกตั้งใจ๋ สดับรับฟังพระธรรมเทศนา กัณฑ์ผูกถ้วนสี่ วนประเวศ เจ้าหน้าตี้ลั่นก๊องใจ๋ จุมนุมเตพเตวาฮักษ์ สิ่งศักดิ์สิทธิ์ หมื่นโลกธาตุจักรวาล เตวดาฮักษาวัดโลกโมลี เตวดาฮักษาข่วงแก้วอารามหลวง รุกขเตวดา อินทร์พรหมยมยักษ์ครุฑนาคน้ำปรมัยสวนเจ้า จุ๊ตนจุ๊องค์ ณ โอกาสบัดนี้ ต๋ามอันเตสนาตานขันธ์ ก็ฟังกั๋นจุนเสี้ยงสอน บัดนี้ก็มาลอนวนประเวศ ปางเมื่อพระต๋นวิเศษ จื้อเวนสันตดร จากพระนครเพื่อไปบวช จื้อว่าบวชเป๋นฤๅษีตี้เขาวงกตคีรีป่าไม้ ดังพระคาถาบอกไว้ 57 พระคาถา บัดนี้ผู้ข้าตังหลาย อันจุมนุมกั๋นบนวิหารหลวงองค์อุโบสถอารามวัดโลกโมลี ตัดตี้นี้ขอก้มกราบอาราธนาลูกศิษย์พระพุทธเจ้าต๋นหยุดโยน ขึ้นนั่งธรรมาสน์แล้วเตสนาธรรม อนุกัมปิมังปะชัง อาราธนังกะโรมะ สุนันตุ ฟังละฟัง ละ หมู่ราษฎาตังหลาย ตังเด็กญิงจายหนุ่มเฒ่า ปากั๋นมานั่งฟังธรรมนี้นาเล่า ข้าเจ้าจักเตสน์หนอยาว ไป มหาชาติเวสสันดรนั้น กั๋นงามดีบ่น้อย ก็มาจากตี้ถ้อยเถิงกั๋นถ้วนสี่ จักได้ไขจี้จากถาม ต๋ามกำงามแห่งพระเป๋นเจ้า จักได้ไขเตสน์ยังวนประเวศกั๋นตังนั้น หื้อสำเร็จมีคาถา 57 บ่มาก ต๋ามกำหากจักได้ไขไปนา ศรัทธาตังหล ก็มานั่งยังยายแวดเฝ้า เอาใจ๋เข้าตังบุญเปื้อเป๋นกุศล สืบไปไปหน้า หื้อได้เถิงสุขในโลกนี้โลกหน้า ได้ปบพระศาสนาองค์พุทธเจ้า แห่งอริยเมตไตรนั้นนา จักได้สืบเส้าหนอเมินไป ตั้งจิตตั้งใจ๋หื้อเป๋นบุญ จักได้หนุนส่งอยู่ หื้อศรัทธาบ่ได้หลิ่งลู่ไปไก๋ เอาใจ๋ใส่ตังศีลธรรมตังบุญกุศลมากปวงหลวงหลาย อันยังใหญ่บ่น้อย ปากั๋นเก็บหอบย้อมสะสมหื้อเป๋นบุญใหญ่กว้าง จักได้ก่อสร้างตั้งไป มีความสุขในสวรรค์เมืองบน บ่ขาดแคล้วสุขในแหล่งลา นิรพานเจ้าแต่ดีหลี ขอศรัทธาจุ่งมีใจ๋ใฝ่เอื้อกุศลตี้ได้ทำในวันนั้น ขอหื้อศรัทธามีความสุขก๋ายสบายใจ๋ นึกกึ๊ดสิ่งใดสมมโนในใฝ่อ้าง มีพละก๋ำลังเหมือนจ๊างสารปังปายตั๋วเอกอ้าง วันหน้าก็หื้อมีผิวพรรณขาวใส ดุจจะดังทองต๋า หื้อมีความสุขกัญญามากเหลือหลาย ตังโรคาภัยพยาธิใหญ่น้อย อย่าได้มากังขาดแวดแปดกัญญาแห่งมูลศรัทธาต้านเจ้า สมประสงค์นั้นนา ต๋าม กำมักกำผาถนา แห่งมูลสถานในข่วงแก้วอารามโลกโมลีสันฐาน ตัดสินนี้หื้อได้มีโจคหนอมีใจ๋ ธรรมวรรณประเวทนี้ เป๋นธรรมจะต๋าแห่งปี๋เถาะ หรือว่ากระต่ายนานาม่วนเล่น หื้อได้สืบเส้นหนอต๋า บุญ เหมือนจู้หนอคนวันนั้นแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต ปะติฏเฐ อาคัจฉันเต มะนุสเส ทิสวา คุหิง วะตะ ปะปันโต ติ ปุจฉันติ ลำดับธรรมเตสนา มารอดเถิงสี่เต้ายอดกษัตรา จึงเตียวต๋าเตียวไต่เข้าสู่ป่าไม้ไพรสน กันเต้าหันคนหนุ่มเฒ่า ตันจิ่งตันเล่าจะถามด้วยกำงามตี้ถ้อยว่า ดูราสูใหญ่น้อยตังหลาย สูยังเกยผันพายไปสู่ในตี้อยู่เขาวงกตจะหรือจา มนุสสา อันว่าคนตังหลาย มวลมากเขานั้นก็หากฮู้กิริยาว่าพระบุญนาเวสสันดรได้ปากจากนครตี้อยู่เตียวมาสู่แดนไกล เขาก็ย่อไปน้อมไหว้ว่า ข้าพระหนอไท้บุญมี อันว่าดอยวงกตคีรีนั้นไซร้ อยู่บ่ใจ้ใก้เมืองเฮาแลนา เตนะ วุตตัง เหตุดังอั้น คาถาพันธนา พระพุทธเจ้าจึงกล่าวจี้เตสนาว่า ดูราสารีบุตรผู้ฉลาด อันว่าเวสสันตราชนั้นเล่า พาลูกเต้าและเตวีจากปุรีตี้อยู่หมายไปสู่ดงนา กันเต้าหันคนเตียวมาดังอั้น เต้าเจืองจันทร์จึงจะถามเป๋นกำงามบ่เศร้าว่า ดูราสูเจ้าตังหลายเหย มวลหมู่อันว่าเขาวงกตอยู่ตี้ใดจา จุ่งใค่จะบอกกล่าวหื้อฮู้ข่าวต๋ามมี เจ้าปุรีหนุ่มเฒ่าเขาก็หากฮู้เก๊ากิริยา ว่าสี่กษัตราลำบากเหตุได้ปันปากจากเมืองมา เขาหากอดคุณนาบ่ได้ก็มาร้องไห้ จอมกั๋นแล้วยอมมือพันบอกกล่าวว่า ข้าแด่ต้านเต้าบุญมี อันว่าเขาวงกตคีรีนั้นโสดอยู่ไก๋หลายโยชน์ กัณณาเตตาละกา อัน เด็กน้อยจารี และกัณหา เขาหันยังพลารุกขามวลหมู่ อันมีอยู่ฮิมตางสองหน่อขว้างอ่อนน้อย ก็มีใจ๋ใฝ่ฮ้อยใค่ได้ ลวดฮ้องไห้วอนขอ โอยหนอรุกขเตวดา ก็อินดูสองขาแก่นไทย จึงบันดลกิ่งไม้โน้มลงมา พอหัตถาหยิบได้ พระหน่อไท้ผู้เป๋นป้อ ก็บิดสองหน่อบุตรา ส่วนนางผู้โสภา มาตีน้อยอ่อน หันกิ่งไม้หย่อนพายพานปูนดี อัศจรรย์น้อย นางก็ยอดซอยสาธุการว่า โอยว่าโอยหนอ ดังนี้ก็มีแล อันว่าต้นไม้ตังหลาย อันหาจิตใจ๋บ่ได้อาศัย เซิ่งก๋านฮ้องไห้แห่งกุมาร ก็บันดาลอ่อนน้อม มีกลิ่นก๋านก้อมลงมา สิ่งนั้นนา แต่ก่อนก็บ่ผ่อนเกยหัน ปูนดีอัศจรรย์หลายหลาก ขวัญน้อยอากปูนกว้าง ท่านั่งหัวเยือกยาว ด้วยเตจาแห่งต๊าวบุญนา ตี้นี้จักจ๋าด้วยหนตางเส้นใหญ่ อันมหาสัจชัยเจ้าจักไต่ตังไป ดอยดงไพรซื่อนา จื้อว่าสุวรรณคีรี หนตางมีป่าใหญ่ 5 โยชน์ไขว่เป๋นตะลา ถ้าหากจากดอยดงนาไปหน้า ตางด้านป่าไกลโหดแถม 5 โยชน์เป๋นไม้ จักมีแม่น้ำลึกหลาย เป๋นจื้อว่าโกณติมาลา ถ้าจากนั้นไปหน้าเตียวดังป่าไกลจ้อยวอย จักลอดดอยกว้างใหญ่ มีจื้อว่าอัญจนาคีรี หนตางมีติดต่อดอยเป๋นจอลืบจันทร์ เตียวสอดดันบ่อนจอบก่อนจักไปลอดบ้านกว้าง มีจื้อว่านาริหันตะคาม ต๋ามดงลามไกลนักโสดแถม 10 โยชน์เป๋นตะลา ก่อนจักลอดปาลาปุรีศรีกษัตริย์บุญมีเจื้องเจ้า จากเจตุตรนครนั้นเล่า เตียวไต่เข้าป่าไม้ดงเขียว ท่านวันเดียวก็ลอด ย้อนเตวดาสอดเล็งหัน ได้ปากั๋นมวลหมู่ย่อหนตางอยู่หื้อสัน เปื้อหื้อศรีเจื้องจันทร์บุญมี ไปลอดปุรียังเตจาราชาตังสี่กษัตราองอาจไปลอด ก็ยังจอดศาลาตัดคนมาไปเข้าออกอยู่ไปนอกปุรี นางมาตีน้อยหน่อก็ปาดฝุ่นอันป้อปานต๋าแห่งมหาสัตว์เจ้า แล้วนางก็คะนิงเล่าในใจ๋ว่า กูควรไขโอกาสหื้อเจ้าเจตราชได้ฮู้ว่ากิ๋นกูสามิกา ได้เตียวมาลอดแล้วยังเวียงแก้วราชธานี กั๋นนางคะนิงมีดังนั้นแล้วก็กาดแก้วกาพากเตียวออกจากศาลา หื้อคนนำหน้ามวลหมู่ได้พร่ำฮู้เล็งหันก็มีแล ยามนั้นเจ้าเจตราช หันนางน้อยนาฏมาตีผู้มีลักษณะดีงามแง่ ก็มาฮ้อมแห่เป๋นปริวารแล้วถามอาก๋านยังข่าวว่า ดูกราแม่มาตีมาอยู่นอกปุรีตี้นี้ แต่ก่อนกี้จะลือจาจุมโยธาหนุ่มเฒ่าอันเกยอยู่เฝ้ายังยาย จ เจื้องปังปายตี้เกยขี่ลาวไว้ตี้เสียใน เป๋นสันใดนั้นเล่า นางอยู่นี้เต้าต๋นเดียวจะลือ เมื่อนั้นนางมัตติยอดซอย ก็ตอบถ้อยกำไป หื้อเจ้าเวียงใจ๋หนุ่มเฒ่าได้ฮู้เก๊า ไปต๋ามมีเจ้าปุรี ฮู้แล้วก็กาดแก้วไปไว้ ต๋นเต้าไท้ปุรี เต้าผู้มี 60,000 ต๋น ยันฮู้ยังกำมากล่าว ก็ฟังเฝ้ามาปาน ลวดเอากั๋นฮ้องไห้อยู่ ตี้ใก้พระบุญหนาแล้ว ใค่จะถามข่าวว่า ตันแต่ตันเต้าห่อใจ๋ อันว่าโลกาภัยน้อยใหญ่ ความโศกไหม้เครื่องขี หากว่ามีแก่เจ้าจะลือ แถมประก๋านนึ่งเจ้า 4 ปี๋ในนอก ผาบครั้งขอขันธสีมา ตังฝูงปัญจนราช บ่มีพยาธิโรคา บ่มีโศกาขิงคอน บ่ตุ๊กข์ร้อนอันจะลือ ประก๋านนึ่งหมู่รีบปนมวลมาก จ๊างม้ารถลากมีหลาย ไปเป๋นสายบ่เตียมลาด หรือเจ้ากาดเมืองมา ด้วยข้าศึกนาหลายแล ผาแป๊แก่ราชาเจ้า ใก้กล้าออกจาก หื้อป๊นชวากจากเมืองมา มหาสันโต ส่วนว่าพระมหาสันเจ้า จึงบอกเล่าอันมาแก่เจ้าปาลาเจตราช จึงโอกาสคาถาว่า กุสลัญเจวะเม อะนะมะยัง ดังนี้เป๋นต้น ดูราเปื้อนตังหลาย เฮาอยู่ในเมืองสุขมาก บ่กั๋นอยากอันใด บ่มีภัยอาพาธ บ่มีพยาธิกังวลกับตังปิตาต๋น ตี้ราชกับตังปัญจราช 4 ปี๋ ด้วยเทแต๊เฮามี หื้อจ๊างมงคลตั๋วผะเสริฐ ตั๋วล้ำเลิศปัจจัย หื้อตานไปแก่พราหมณ์กลิงกราช เจ้าเมืองเข้าอำนาจโกธา ขับเฮาใก้กล้าออกจาก หื้อปัดปากจากเมืองมา เฮาจักใก้กล้ามาสู่ในตี้อยู่เขาวงกตปุ้นแล เมื่อนั้นเจ้าเจตราช ก็โอกาสขีญาว่า แต่มหาราชเจ้า บัดนี้เต้ามันดีเครื่องขีฮ้อนไห้ ขอเจ้าอย่าคายหนีไก๋ จุ่งมาอยู่ในเวียงใจ๋เจตราช ได้เสวยอำนาจเมืองมูล เป๋นเต้าขุนต๋นใหญ่แก่หมู่ไพร่ปัญจา เจ้าจุ่งมาบรรเตาตุ๊กข์ฮ้อน บ่โศกฮ้อนโศกา ตังจินปาอาหารข้าวสาลีมีมาก น้ำเผิ้งน้ำมิ้นหากมีหลาย เจิญต๋ามสบายเต๊อะเน่อ ว่าอั้นแล้ว เวสสันตะโร อาหะ ยามนั้นเวสสันดรต้านเจ้า จึงตรัสเล่ากำดีว่า ดูราเจ้าปุรี สิ่งใดหมายมวลมาก เจ้าตังหลายหากนำมา เฮาก็ปฏิฆา หากฮับเอาแต่แรกเป๋นของแขกแก้วปู๋จา องค์พระปิตาธิราช ขับเฮาหื้อกากาดจากเมืองมา เฮาจักไปอยู่ปำพันตาเขาวงกตปุ้นจะแล เฮาตังหลาย มวลหมู่ควรไปอยู่ตี้ตางใด เจ้าตังหลายจุ่งได้ไขโอกาส ยามนั้นเจ้าเต้าพระญาเจตราชก็หื้อ โอกาสกำจาว่า พระราชาจุ่งจักอนุญาต ผู้ข้าตังหลายจักโอกาสวันตนา ยังพระปิตาธิราชสัญชัย หื้อฮู้สภาวะอันหาโต้ษบ่ได้ หื้อคนใจ๋บ่ตันมา ขอพระราชาอย่าไปสู่ตี้อื่น หื้อเจ้าเจตราชจื้นโสมนัสสา เขาจึงมาเล็งน้อมอยู่แวดล้อมเป๋นปริวาร แล้วเจ้าผู้บ้านกำไปสู่เมืองสีปีดังเก่าดีหลีแลนา มหาสัตโต ส่วนว่ามหาสัตว์เจ้าได้ยินกำเล่ากล่าวกำงาม เจ้าบ่อาจกับต๋ามใจ๋ได้ จึงกล่าวไว้ไขจ๋าว่า ดูราเปื้อนตังหลายเหย มวลหมู่เฮาจักคืนสู่สำนักปิตา เปื้อจักบอกพญาต๋นใหญ่หื้อฮู้สภาวะอันหาโต้ษบ่ได้ ว่าอย่าไปแลว่าอั้น อันว่า ต๊าวสญชัยธิราชนั้นเป๋นใหญ่ตี้แต๊นั้น ต๊าวบ่จักใจ๊ขับจ๋ำไขกำหื้อปัดปากตี้แต๊ หากเป๋นเจ้าเมือง เขายินเครื่องใจ๋เกียด หื้อปอข้าใส่ตันตะกำ บ่อั้นก็จักกำจัดปอแห่งข้า หื้อปัดปากเนรเทศ เพราะข้าเป๋นเหตุต๋นเดียวแลนา ราชาโน ยามนั้นต๊าวพระราชาตังหลายจึงกล่าวว่า เทวะ ข้าแด่มหาราชเจ้า ปี้ว่าประวัติก๋านเล่าอันใด อยู่เวียงชัยเจตุตราช เป๋นเจ้าทรงอำนาจเหนือเมือง เจ้าบ่ยินเครื่องสร้างสิ่งจักสมฤทธิยิ่งจุประก๋าน พระผู้บ้านเป๋นเจ้าจึงโอกาสเก๊ากล่าวคาถาว่า นะเม สันโนมติ อธิราชสา ดังนี้ว่า ดูราเจ้าตังหลาย เฮาบ่คงใค่เป๋นใหญ่เป๋นเจ้าแก่ใผประชา เป๋นต๊าวพญาสอนไปราช เฮากากาดจากเมืองมา ปี้ว่ามาอยู่ปาราเสวยราชเจ้าสีปี และอามาตย์เสนาตังพราหมณาปโรหิตาก็จักได้ ผิดเถียงกั๋นกำเดือดนั้นจักมีมาก กำอันนั้นหากบ่ใจ้เฮา เฮาจักปากั๋นไปอยู่ในเขาวงกตปู้นจะแล ตี้นั้นพญาเจตราชก็ได้ยินโอกาสกำจ๋าแห่งพญาเวสสันตราชา เขาก็กระตำสักการะปู๋จาประดับประดาโดยติสสะตังแปดอันวงแวดด้วยผ้ากั้งและอาสนะแก่พระมหาสัตว์เจ้า ก็ตกแต่งเฝ้าเป๋นปริวาร เสียงจิรก๋านคืนนึ่ง ต๋นหน่อแก้วก็ออกจากศาลา ยามนั้นเจ้าพญา 60,000 ต๋นไปส่งพระทศพลแก่นไทย เสี้ยงหนตางได้ 10 โยชน์โยจนา พระราชาก็อยู่ป่าหิมพานต์ พญาเจ้าตังหลายจึงกล่าวว่า ข้าแด่มหาราชเจ้า คนตังหลาย ฝูงฉลาดหากหื้อโอวาทสันใด ผู้ข้าตังหลายจักใค่บอกกล่าวกั๋นว่า ท้าวพญา จักได้บวชเป๋นฤๅษี มีใจ๋ดีเตี้ยงมั่น บ่มีใจ๋ค่อนหวั่นในกรรมฐาน ย่อมจ๋ำเริญญาณตุ๊กค่ำเจ๊า ต้านจงเอาลูกเต้าและเตวี ไปอยู่เขาวงกตคีรีดอยอันนึ่ง มีจื้อว่ามาตนาตังเจตาอนุสยิง สู้ต้าวพญาเจตราช ไขโอกาสเขตดงนา ข้าแด่พระราชานรเจ้าจุ่งหน้าสู่หนเหนือ พระต๋นแก้วจุ่งย้ายไปโคนไคสู่ตี๋นดอยอันจื้อว่าวิปุลอันดาษ เต๋มโดยไม้ตังหลาย อาหารยังยายเย็นควรละเมาเอาใจ๋ จักได้หันน้ำใสเกตุวดีอันไหลมีแต่ต๊องดอย อาหารลึกมากมีพร้อมภาคด้วยปูป๋าและเต่าน้ำ มีตุ๊กพำก๋ำหลากเปียงงามไหลต๋ามเย็นใสจะลาด พระราชาเจ้าอาบและดูดกิ๋น จักมีความจื้นจ้อยด้วย ลูกน้อยและปิยราชาเลี้ยงนันนานั้นอยู่ จักได้หันไม้นิโครธต้นใหญ่ มีกิ่งก้านไขว้สาขา มีลูกหนาสะสว่าง มีร่มกว้างยินดี ยังมีดอยคีรีลูกนึ่ง มีฝูงสกุณาลัยต่างๆ สีดำด่างขาวแดง เขียวขาวแสงลายดอก บินไล่หลอกจิงกั๋น มีหลายพันหลายหลาก กินนารีนารอนหากวินเต้นขับ ฟ้อนเล่นกวนเมา มีศาลาอันเล่างาม จื้อว่ามุจลิน ไว้นาปินหนเหนือ จ้วยวันออกอันมีดอกบานและจังกร เขียวขาวอ่อนแดงด่าง มีสีต่างนานา ยามนั้นนา พระราชาเจ้าฟ้าจักหันหญ้าแปดเขียวงามในวนารามป่าไม้ประกอบไว้ ด้วยสองจ๋ำปวกอันผ่องเป๋นรวงพวงดอกและลูก ควรเป๋นตี้สุขเนื้อเปิงใจ๋แห่งพระบัวไข่กับอา กับตังลูกหล้าและอากัจจายา กับพระราชาปนดอยอันเป๋นฮอยตางน้ำ ก็จักไต่ซ้ำหยาบแต่ดีหลี จักหันมีโบกขรณีอันมีสีแจ้งจตุรัสเสมอกั๋น มีหลายอันหลายแหล่ เต่าน้ำแพปูป๋า ว่ายไปมาผาผาบ มีตลาบเปียงงาม น้ำลำเย็นสลาบปูนดี ใค่อาบและกิ๋น ปานนั้นศาลาตังหมู่หื้อตั้งอยู่หนอีสาน โบกขรณีจุ่งมีเลี้ยงจีวิตด้วยลูกเต้าและจายา เอวัง วุตเต ท้าวพญาเจตราช กันไขโอกาสหนตาง ก็มาตลาไว้ 15 โยชน์ แก่มหาสัตว์เจ้า ก็ลำเปิงใจ๋ว่าข้าศึกไก๋และไก๋ จักมากระตำร้ายแก่เจ้าฤๅษี จึงหื้อพรานเจตบุตรอังสอนสุดดีไว้มาฮักษาประตู๋ป่าไม้หิมพานต์ ต้านจุ่งพิจารณากั๋นในนอก คนเข้าออกไปมาแด่เต๊อะ อันว่าต๋นหน่อแก้ว ได้ยังอยู่ตี้นั้น กันว่าเถิงวันพูกเจ๊า ก็ได้ไปสู่เฉพาะหน้าหนเหนือ ไปเถิงตี้แม่น้ำ ยามสุริยะรังสีเจ้าก็ปากั๋นมานั่งใก้ฝั่งนาตี้อาบมาน้ำเย็น สลามจิตใจ๋เสวยโภคาอาหารใจ๊จ๋า ยามนั้นวิสุทธิ์กรรมเตวบุตรต๋นวิเศษลงสู่เขตเมืองคน ก็ฮับเอากำแห่งอินตาลงมาเนรมิตศาลาและเครื่องบวชไว้ตี้ศาลานั้น ต้านเจ้าเวสสันดรก็เสด็จมาเถิงแล้ว ก็หันยังปัณณศาลา จึงได้หันรายซื่ออันวิสุทธิ์กรรมเขียนไว้ เต้านอไทยลวดยินดีว่า กูนี้หนีมาอยู่ป่าไม้ ต้นตาลใต้อินตา ก็จักหันตุ๊กข์ยากอันลำบาก ภาวนาจึงหื้อวิสุทธิ์กรรมาตกแต่งยังปัณณศาลาแห่งอันงาม มัตติภิกขุ ส่วนว่านางราชมัตติทรงต๋นดีสุภาพ ก็มาก้มขาบบาตาแห่งพระราชาเป๋นเจ้าแล้ว ก็เข้าสู่ศาลา กับกลายเพศบวชเป๋นจิรสีห์ต๋ามเวสสันดรเจ้า อาทาในกาละนั้นนางมัตติ ยอดสร้อยก็กล่าวถ้อยขอปอนว่า เวสสันดรราชา ว่าข้าแต่ราชเจ้า ข้าเข้าสู่ป่าไม้ดงนาเปื้อแสวงหา ยังหัวมันและลูกไม้ พระเหง้าไทยจุ่งฮักษายังสองลูกหล้าตังกู้ หื้อเจ้าอยู่ในอาสรม ข้าจักโอนตนเข้าป่าไปสอดล่าแสวงหายังผลาลูกไม้ เมื่อนั้นมหาสัตว์เจ้าก็ตอบนางหน่อเนามัตติว่า เออ ดีดีแล้ว ก็กล่าวถ้อยยาวไป ว่าดูราสีหวั่นไหวน้อยมาด อันว่าสองเฮาบวชผนวชเป๋นจี อันว่าจุมอิทธิตังหลาย หากเป๋นไปควรมา ส่วนนางบุญนาน้อยนาถก็โอวาทว่าตี้ว่าสาธุดีดีแล้ว นางก็บ่มา เข้าสู่ศาลาเวสสันดรในกาละอันบ่ควรนั้นแล มัตติภิกขุ อันว่านางราชมัตติก็มาตื่นนาแล้ว นางหน่อแก้ว ก็นำเอาน้ำสวยนาและสีฟันไปปั๋นแก่มหาสัตว์เจ้า เต้ากวาดเผี้ยวศาลา แล้วหื้อบุตราสองอยู่ใก้กับต๋น หน่อไทยบุญลื่น ก็เอากาเจ้าและเสียมจอบบอง อันจักขุดต้องหัวมันกำตังขออันเกี่ยวลูกไม้ รีบสอดไส้แสวงหากั๋น ได้ยังผลาลูกไม้ นางก็ไต่เต้าขึ้นมา สู่ศาลาเมื่อยามตะวันตกต่ำ ลูกไม้พร่ำเต็มทง ยามเจ๊าก็อาบสาลง ทรงเกศเกล้า แห่งลูกเต้าบุตรา ยามนั้นกษัตราตังสี่นั่งอยู่ตี้ประตู๋ศาลา ก็ปากั๋นมา เสวยยังลูกไม้และหัวมันอันแม่ได้นำมานั้นแล เมื่อนั้นสี่กษัตรา ต๋นบุญนาเสวยผลาลู ติก็ปาสองสี่ปี้น้องเข้าสู่ห้องแห่งตนก็มีหั้นแลนา จัตตาโร ขัตติยกษัตราเจ้าตังสี่ก็ปากั๋นอยู่ตี้เขาวงกตคีรีป่าไม้ ในกาละได้ปอ 1 เดือนก็มีด้วยประก๋านดังกล่าวมานี้แลนา วานะปะเวกัน เวทกันตัง นิสสิตัง กิริยาสังวรรณนา เศษจาห้องเหตุยังวรรณประเวท อันประดับประดาไปโดยคาถาว่าได้ 47 คาถาก็บังคมสมเร็จเสด็จ สาธุ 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 กัณฑ์ถ้วนสี่ วรรณประเวท 57 พระคาถา คนเกิดปีเถาะกระต่าย บัดนี้องค์แสดงพระธรรมเตสนา พระใบฎีกาวรัญญู วัดสันป่าเหียง เมตตาแสดงธรรมบทมวลเรียบร้อย ศรัทธาสาธุชนที่ฟังคลื่น 104.50 เมกะเฮิรตซ์ และเครือข่าย ที่ได้รับการชมขณะนี้ และฟังจากคลื่นอินเทอร์เน็ตก็ดี ทางยูทูบก็ดี ตั้งจิตตั้งใจ๋ เราจะได้นบถวายบูชากัณฑ์เทศน์กัณฑ์ธรรมกัณฑ์ถ้วนสี่ โอกาสบัดนี้คนที่เกิดปีกระต่าย เกิดปีเถาะ เรียนเชิญออกมาตางหน้า และเกล้ากระผมขอเรียนเชิญคุณแม่ทัศนันท์ ศรีคำมากวิน เป็นประธาน พร้อมด้วยคนเกิดปีเถาะหรือว่ากระต่าย ขอเรียนเชิญครับ ด้านหน้าเลยครับผม เรียนเชิญคุณแม่ด้านหน้าเลยนะครับ ยก ยืนเลยครับคุณแม่ เกณฑ์ เกณฑ์เลยครับ ศรัทธาที่อยู่ตางบ้านก็ยกเวนเกณฑ์นะครับ สังฆทาน สาธุ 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 อ้าว คุณแม่เชิญครับ อีกรอบหนึ่ง ทานร่วมกันครับ ทานร่วมยกประเคนด้วยนะ มาด้วยกัน เชิญเลยครับ สามท่าน ประเคนขันข้าวตอกดอกไม้ ธูปเทียนนะครับ ของหอม เพื่อเป็นพุทธปูจา ธรรมปูจา สังฆปูจาสืบไป สาธุ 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 เอาปิ๊กไปนั่งตี้เก่าก่อน เรียนเชิญทุกท่านฮับปอน โอกาสบัดนี้สืบไป นิมนต์ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา กำมักกำปรารถนาแห่งเจ้ามูลศรัทธาตังหลายมีด้วยประก๋านฉันใด ดังอั้นก็ดี สะมิชฌันตุ ก็ขอหื้อปานอุดมสมฤทธิจุเยื่องจุประก๋าน จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายู จะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันตามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม ภันเต มะยัง กะตัง ปุญญัง สะหัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ สา